আবু বকর সিদ্দিকরে জন্নতর গেইট বেগ্গিনে ডাকিবো বলে, ধইন্যবাদ জানাই জানাই, আবু বকর, আঁর ইন্দি বেহেস্তত আইয়ো, দরজা আরেক্কান হইবো যে আঁর ইন্দি বেহেস্তত আইয়ো। মুসলমান, ওমর ফারুক রাদিয়াল্লাহু আনহু হয় দে, আয় আবু বকর, অনে গারে সওরর মইধ্যে যে এক রাতিয়া আল্লার নবীরে ফারাদারি গরি যেই ফজিলত মর্যাদা অর্জন গইরগো, এই এক রাইতর ফারাদারি গরনর সওয়াব ইন আঁরে দিয়ো, আঁর জিন্দেগির আমল বেয়াগ্গিন তুঁই লই ফেলো। মানি, নেক আমলর মইধ্যে একে অফরত্তুন বাড়ি যাইতো চাদ্দে। আল্লার নবী যেঁত্তে তবুকর যুদ্ধর এলান গইরগি, ঘোষণা দিয়্যে, মদিনা শরীফর মইধ্যে সমস্ত সাহাবী অল বেয়াগ্গুন যারা হাজুর বাগান গইরগি, হাজুরর তোক্কা ফাগি ফাগি রই। চাষা অক্কলর ধান যেঁত্তে ফাগে, এঁত্তে চাষা অলর ফকেটত ফইসা ন তায়। ধান টান বেচিয়েরে, ধান লই বেচি, তইয়েরে ফকেটত ফইসা গলাইবো দে। আঁরার দেশত ধানর চাষ, আরব দেশত হাজুরর চাষ। এরে যারা হাজুর বাগান গইরগি, হাজুর ফাইক্কি তোক্কা তোক্কা হাডিবার সমত। এতে ধান ফাগিলি, হাডিবার টাইম অইলি, এঁত্তে কিয়ারে তবলিগত যাইবাল্লাই, চিল্লা দিবাল্লাই, নাম লেখাইতে হইলে লেখাইবো না? আঁই ধান হাইট্টুম না, চিল্লাত যাইয়ুম। রসুলে হদ্দে, হাজুর হাডিবাল্লাই, হাডি হাডি গুদামজাত গরিবার সমত, হাজুর ইন মার্কেটত বেচিবার সমত, ফইসা টইসা আতত নাই। রসুলে পাকে এলান গরেদ্দে, আগামী কাইল তবুকর যুদ্ধত যা ফরিবো। তৈয়ার অ। আল্লার পয়গম্বর মসজিদে নববীত যাইয়েরে এলান গইরগি দাঁড়াইয়েরে, আগামী কাইল আল্লার তরফত্তুন হুকুম আইস্যে, তোঁয়ারা বেয়াগ্গুন জেহাদল্লাই, যুদ্ধত যাইবাল্লাই তৈয়ার অ। তবুক এক তো গরম হাল, আরব দেশর গরম হালে গরম কি রকইম্মা ফরে? 50-52 ডিগ্রি গরম। আঁরার এডে 35-36 ডিগ্রি গরম অইলে আঁরা অতিষ্ঠ অই গেইগো। 50-52 ডিগ্রি গরম, আরব দেশর গরম। এন গরমত যা ফরিবো দে 22,000 মাইল দূরে। এক তো দূরর জাগা, আর এক তো আতর মইধ্যে ফইসা হরি নাই, আর এক বাধা অইলদে হাজুর বাগানত হাজুর ফাগি ফাগি তোক্কায় তোক্কায় রই। এদিক্কিন বেয়াগ্গিনর কোরবানি দি তিয়াগ দিয়েরে রসুলে হদ্দে, আগামী কাইল যারা নাকি তবুকর যুদ্ধত যাইবা, তোঁয়ারাল্লাই আঁই জন্নতত যাইবাল্লাই জামিন অইয়ুম। সাহাবায়ে কেরামে দুনিয়ার মহব্বত ফেলাই, বাগানর মহব্বত ফেলাই, টিঁয়া ফইসার মহব্বত ফেলাই, বেয়াগ্গুনে নাম লেখাই দিয়ে যুদ্ধত যাইবাল্লাই। আল্লার পয়গম্বরে ফরমাদ্দে, যুদ্ধত যাইতে অস্ত্র শস্ত্র লাইবো, হানা রসদ তোঁয়ারে কিনি লই যা ফরিবো, মুজাহিদ অলল্লাই। বেয়াগ্গুনে ঘরত যাত্তে যিয়ান আছে যুদ্ধল্লাই বুলি চাঁদা দিয়ো। রসুলে চাঁদা তুইল্যে। উজুর অলে চাঁদা তুলে দে। ইবা আইস্যে হত্তুন? আল্লার নবীয়ও দ্বীনি হামল্লাই চাঁদা তুলন রসুলে পাকত্তুন প্রমাণ। যুদ্ধত যাইবাল্লাই টিঁয়া লাগের, ফইসা লাগের। সাহাবী অলে হয় দে, যাত্তে ঘরত যেদ্দুর আছে, যার যার তৌফিক মতে যুদ্ধল্লাই চাঁদা লই আইয়্যো। ওমর রাদিয়াল্লাহু আনহু হয় দে, আজিয়া সুযোগ ফাই। আবু বকররে হনোদিন ফেলাইত ন ফারি, আজিয়া চাই ফেলাইত ফারি নি। আঁই চাঁদা দিয়ুম দে, আবু বকরে এতিন চাঁদা দিত ন ফারিবো। ওমর ফারুক, প্রত্যেক সাহাবী ঘরর মইধ্যে রসুলর হতা উনিয়েরে দুঁর দি চাঁদাল্লাই। ওমর ফারুক রাদিয়াল্লাহু আনহু আজিয়া মনে মনে খিয়াল গরি রইয়্যে দে, বেশি ফরিমাণে আঁই যুদ্ধল্লাই চাঁদা দিয়ুম। আজিয়া আল্লার যুদ্ধল্লাই বুলি চাঁদা দিয়েরে আবু বকররে ফিছে ফেলাইত ফারি নি চাই। ইয়া ফইসা হামাইবাল্লাই প্রতিযোগিতা গরেদ্দে না ফইসা খরচ গরিবাল্লাই? খরচ গরিবাল্লাই আল্লার রাস্তাত। ওমর রাদিয়াল্লাহু আনহু ঘরত যাইয়েরে যা কিছু আছিল বেয়াগ্গিন অর্ধেক অর্ধেক ভাগ গরি, অর্ধেক ঘরল্লাই রাই দিয়ে, আর অর্ধেক যা আছে বেয়াগ্গিন ভাগ গরি গাট্টি বাঁধি যুদ্ধল্লাই চাঁদা লই আইস্যে। টাকা ফইসা যত আছিল, অর্ধেক ঘরর খরচাল্লাই রাই দিয়ে, আর অর্ধেক চাঁদা লই আইস্যে। খরচর যা আছিল, অর্ধেক ঘরল্লাই রাই দিয়ে, আর অর্ধেক চাঁদা লই আইস্যে। হন্দা কিরিচ, অর্ধেক ঘরল্লাই রাই দিয়ে, আর অর্ধেক চাঁদা লই আইস্যে। আটা, ময়দা, যা রুটি বানাইবাল্লাই আছিল, গম, আটা, ইন অর্ধেক ঘরল্লাই রাই দিয়ে, আর অর্ধেক যুদ্ধল্লাই, এরে রুটি বানা ফরিবো দে, হা ফরিবো দে, চাঁদা লই আইস্যে। গাট্টি মাথাত লইয়েরে, আইয়েরে রসুলর সামনে রাইক্যে। আবু ওমর, আইন্যো না? ওমর রাদিয়াল্লাহু আনহু। আইন্যো না, কি আইন্যো? হয় দে হুজুর, যা আছে বেয়াগ্গিন অর্ধে অর্ধে ভাগ গরি, অর্ধেক আঁর ঘরর ফোয়াছাঅলে রাই আইস্যি নি, আর অর্ধেক ভাগ গরিয়েরে আঁই যুদ্ধল্লাই চাঁদা লই আইস্যি দে। আল্লার নবী দোয়া গরি, আয় আল্লাহ, আবু বকরর, উমরর মাল দৌলতত বরকত দান গরো। রসুলে দোয়া গরি। আবু বকর সিদ্দিক, উমর রাদিয়াল্লাহু আনহু মনে গরি দে, আঁই যেতিক্কিন চাঁদা দি, আবু বকরে এতিন ন আনিবো। এন সচরাচর যাত্তে যেদ্দুর সম্পদ থাকে, অর্ধেক সম্পদ কি চাঁদা দে না? অর্ধেক কি, যাত্তে 1000 টিঁয়া ফকেটত আছে, ইবা 500 টিঁয়া দিবো না? না। 1 লাখ টিঁয়া যাত্তে আছে, 1000 টিঁয়া দিবো দে বেশিত্তু বেশি চাঁদা। 50,000 টিঁয়া চাঁদা দিবো না? না। ইয়ো, ইবা যা আছে এত্তুন অর্ধেক চাঁদা দি ফেলাইয়ে দে, বউত বেশি ন দে না? চাঁদা দিতো খুঁজ দি আইলে রমজান ন দে ইবার না? জেফর নিচুদি তোয়াইতে আইয়েরে মোসারা হোসারা, 50 টিক্কা এক্কান আছে দে, হাঁচা দি ফাটি গিয়ে দে, দোয়ানে দানে ন লর, হদে এক্কানা আল্লার রাস্তাত দান গরি ফেলে। এইল্লা তোয়াইতে আইয়েরে ইন দে দে না চাঁদা। আবু বকর সিদ্দিক, উমর রাদিয়াল্লাহু আনহু অর্ধেক দি লই আইস্যে চাঁদা। হতন বাদে আবু বকর সিদ্দিক আইস্যে। মাথার উঅর গাট্টি, গাট্টি হাঁদত লইয়েরে, মাথাত লইয়েরে মুসলমান রসুলে পাকর দরবারত উপস্থিত অইয়ে। আল্লার নবীর সামনে গাট্টি রাইক্যে। উমর রাদিয়াল্লাহু আনহু মনে মনে খুশি অইয়ে দে, আজিয়া আবু বকররে আঁই ফেলাই দি। আজি অইলে এক্কানা first division pass গরিত্তারে নি চাই। মুসলমান, রসুলে পাকে ফরমাদ্দে, আয় আবু বকর, কি আইন্নো? হয় দে হুজুর, ঘরত যা ফাই বেগ্গিন হোঁচাই হোঁচাই লই আইস্যি। টিঁয়া ফইসা যা আছিল বেগ্গিন লই আইস্যি। অস্ত্র শস্ত্র, হন্দা, দা, কিরিচ, সেল বল্লম, অস্ত্র যা আছিল বেগ্গিন হোঁচাই হোঁচাই লই আইস্যি। আটা ময়দার গুড়ি যা ফাই, গম যা ফাই, বেগ্গিন লই আইস্যি, খরচ যা ফাই, বেগ্গিন যুদ্ধল্লাই চাঁদা লই আইস্যি। তো বেগ্গিন লই আইস্যো, ঘরল্লাই কি রাই আইস্যো, ইতারা হাইবো কি, চলিবো কেনে? হদে ইয়া রাসূলুল্লাহ, ঘরল্লাই, ঘরর বউ ফোয়াল্লাই বুলি আল্লাহ এবং আল্লার রসুলরে রাই আইস্যি। ওমর রাদিয়াল্লাহু আনহু হদে, হান-টানা হাইলাম, আর হনোদিন আবু বকররে ফিছনে ফেলাইবার চেষ্টা ন গইরগুম, ফাইত্তাম নয়। আঁই হাজার চেষ্টা গইল্লেও আমল গরি গরি আবু বকরর আগে যাই ন ফাইরগুম, দান সদকা গরি গরি আবু বকররে হনোদিন ফেলাই ন ফাইরগুম। হান-টানা হাইলাম, আর হনোদিন আবু বকররে ফিছনে ফেলাইবাল্লাই চেষ্টা ন গইরগুম। তইলে সাহাবায়ে কেরামে প্রতিযোগিতা দিতো দে কিয়ত, কেনে আমল গরি গরি আরেকজনত্তুন আগে বাড়ি যাইবো। আঁরাত্তে চেষ্টা নাই। আঁরা চেষ্টা গরি দি দোয়ান এক্কান কেনে দিলাম, আরেক্কান কেনে দিয়ুম, জবিন একখানি জোড়াই, আরেকখানি কেনে জোড়াইয়ুম, মাথার ভুতরে চিন্তা। আর টিঁয়া ফইসা ধন দৌলত জোড়াইবাল্লাই একজন আরেকজনর লগে বাং গরন, প্রতিযোগিতা গরন, ইবা শরীয়তে সমর্থন ন গরে। হ্যাঁ, আমলর মইধ্যে একজন আরেকজনর লগে প্রতিযোগিতা দন, জিদবাজি দন, ইয়ানরে শরীয়তে সমর্থন গরে। কোরআন শরীফত আল্লাহ পাকে ফরমার, "ফাস্তাবিকুল খায়রাত।" নেক হামর মইধ্যে, ভালা হামর মইধ্যে, কেনে একজনে আরেকজনরে ফিছে ফেলাই আগে বাড়ি যাইতে ফারিবা, এই চেষ্টা গরো, আল্লাহ হদ্দে। আল্লাহ পাকে চাদ্দে সমস্ত বন্দা বান্দি বেগ্গুনরে জন্নতত নিবাল্লাই, দুনিয়াত্তুন গুনাগার বন্দা গুনা গরি গরি তওবা গরিবার টাইম ন ফার। আল্লাহ পাকে কোরআন শরীফত বারবার সতর্ক গরের, বন্দা দেরি ন গরিবি, হঁত্তে মউত আইয়ে হই ন ফারস, প্রত্যেক দিন তওবা গর, প্রত্যেক দিন আল্লাহর হাছে ক্ষমা চা। বন্দাল্লাই বুলি আল্লাহত্তুন বড় ফাওনা, বড় ফাওনা অইলদে কি মাগফিরাত, ক্ষমা আল্লাহত্তুন বড় ফাওনা। আল্লায় যারে ক্ষমা গইর্গে, আল্লাহত্তুন বড় দৌলত ফাইয়ে বুলি বুঝা ফরিবো। ক্ষমা যিবারে গরি ফেলাইয়ে, যিবাত্তে আর হনো গুনা নাই, ইবা আল্লাহর অলি। আল্লাহর অলি মানি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। আল্লাহর অলিল্লাই দুনিয়াতো হনো ডর নাই, সামনর মিক্কা যেদ্দুর যাইবো হনো চিন্তা নাই। আল্লাহর অলি, আল্লাহর অলি মানি যাত্তে গুনা নাই, গুনা দুনিয়াত গরিলেও আল্লাহর হাছে কান্নাকাটি গরি মাফ গরাইয়েরে ফরিষ্কার গরি ফেলাইয়ে। এ হতাল্লাই বড় বড়